观众朋友们，欢迎您收看今天的绝版赏析节目，我们将继续为您介绍越剧表演艺术家陆锦花。说起自成一格、潇洒飘逸的陆派唱腔，许多观众都有着深刻的印象。这里我们先来听一听几位专家的评说。 我曾经也是非常的这个主观的，但是非常主动的，也是曾经把他的演唱艺术归纳了四个字：一是清，二是纯，三是雅，四是文。清就是清晰，就是清丽，就是清纯质朴，就是清新脱俗。纯就是韵纯味纯，他的情韵情致非常的含蓄内敛，啊，非常的耐人寻味。雅就是他的扮相清雅，台风儒雅，气质高雅。稳就是节奏板眼，沉稳老道，手眼身法，可以说炉火纯青。 他这个演唱特点呢，有些群众，有个大学教授说呢，他是在平淡中出情，平淡中出奇。其在唱他的表演呢，就是特点就是这样子。他个念白呢，那一个嘛，有句戏曲当中有句行话了，就是千金念白四两唱啊，就是当然就是夸张的说法了。但是说明呢，大家都对他念白念得很清楚。刚才吴老峰说了，就是到了最后一排也听得很清楚，就是搿个。 因为白口呢重于唱，唱呢要当人家听侬勿懂看字幕，白口没字幕，侬即使咬字咬了勿准哦，人家就听勿懂，容易像啥物事能够划过去。所以呢，侬搿白口呢重于唱，要花一眼功。比方蛮简单个，这边可有师傅，那边可有当家。侬眼睛、心里侪要有物事，两个问，两个问号，两种 声音，语气， 语气，对吧？侬从搿个方面来琢磨，那么侬白口就会得来了。见前面一窘相，不是寺院定是庙宇，正好前去借宿一宵，明日再走。相君还我，权作个马戏夜里游房客，到船旁与老道指明呀。 《劈山救母》是陆锦花的代表作，特别是其中的一段宿庙题诗，更是脍炙人口。 宿庙题诗呢，是劈山救母的一场戏，它也是一只独脚戏，一共22句唱词吧。他们就是这只戏呢是57年演出的辰光，是演前辈的小生戏。62年到了北京，成为北京越剧团以后啊，那就是从小生演到老生，从头演出。剧本呢，当初是徐京、虹影改编的。回来以后呢，当时个中国京剧院院长啊，就具体关心这个越剧团呐，就请了田黑来，花了一夜功夫啊，开了一个通宵啊，把这个词呢全部练了一遍，提高了文学性。这段唱词呢，就是田黑润色过的。 那么这段唱段呢，是表现这个书生刘彦昌赴京赶考，路过山神庙，进庙以后看到了圣母娘娘的塑像，由此他居然诗兴大发，这个浮想联翩啊，对这个圣母就是由崇敬到产生爱慕。那么这一段夹白夹唱的这个大段唱功呢，非常的代表性的这个发挥了他的就是吐字，字字诵听，这个念唱声声传韵，以及他从来都是非常严谨的按照这个人物的性格来这个写情啊、抒情，演情，这个演人、演神韵这样的一个特点。 雪域深夜，原来是座苦庙。这边可有师父？那边可有当家？两旁无人，只有在此安歇了吧。闻听人言，华山圣母娘娘曾用宝莲神灯指引山间迷路之人，倒是一位慈悲的仙子。我理该祝告一番呐。啊，华山圣母娘娘在上，学生刘彦昌祖居泸州，幼承亭兄张读诗书，此番上京赴考，路过华山，但见娘娘仙宫一席之地，足可游子栖身之处。 几段这个彩调腔，它也是根据人物的感情层层推进做处理。几段白口，他念得非常有分寸感，而且庄重沉稳。那么那几句就是在这个树未成，树未成，供香烛，择水献花，这八句，它采用了十字调慢中板转彩调轻板，来表达这个刘彦昌看到圣母以后的一种真诚的崇敬，是吧？那个处理得非常的就是这个多情而诚恳。 娘娘啊，树未成，供香烛，择水献花。我只有拱双手，深深一拜。在几句白口以后，就又转到了，就是听说到娘娘是慈悲仙子这个八句。这八句呢，就是表现刘彦昌呢，是从赞美三圣母的这个外表美，进而赞颂她的内在美。什么内在美？就是她为苍生这个煞费苦心的这种内在美。那么在声腔和表演上，这个处理上呢，她都是用了更热情奔放和更细腻这个传情的这种艺术手段，表达了这个刘彦昌这个时候由崇敬到关切，由关切到爱慕。 见娘娘双眉并蹙，想必是怜悯流离失所的百姓，令人可亲啊，可悲。常言道，娘娘是慈悲仙子，为苍生蹙双眉，煞费心思，怎奈是人间多多乱理事，你莫不就是真孝慈。你一心怜愍只因迷路客，仙乡寂寞无人知。今晚我会要交笔的诗句，以表娘母莫小慈。不免待我在墙上题诗一首，以表娘母之意，有何不可啊？ 落腔句“以表仰慕莫小慈”这一句，在这个“慕”字上，他用了一个后半拍起唱的拎板。那么莫小慈的莫小，他也用了非常活泼的切分音符，这种明快的跳跃的这种节奏，是吧？既这个很生活、很真切地表现了这个少年书生啊，既是这个潇潇洒洒的准备这个提笔为娘娘题诗来表示爱慕，又表现他非常绵绵点点的为自己的痴情啊、浪漫，为自己的少年情怀这个自我解嘲啊。那么这样的处理呢，确实是既就是说刻画了这个书生的这种敦厚、可爱、诙谐、幽默，又多侧面的这个描绘了人物的这种丰富的这个多姿多彩的人性美。 歧路连灯倍可亲，蛾眉应为乱离鬓。莫愁玉女风头冷，悠悠天台采药人。泸州刘彦昌题。歧路连灯倍可亲，蛾眉应为乱离鬓。莫愁玉女风头冷，悠悠天台采药人。啊，钟儿啊，钟儿，你若有灵，将我彦昌一片仰慕之意上达娘娘娘吧。啊，娘娘，你休嫌我这读书人的唐突啊。愿在圣母庇佑下，一宵好梦平安无恙。哎呀，荒唐啊，是荒唐！天子生育留人，采药入天台。娘娘啊，为什么并无仙女梦中来？ 那么说到这个表演，我跟观众们一样，都非常的赞赏陆锦花的这个清秀的这个扮相跟儒雅的气质。我觉得她的表演跟她的唱腔一样，不上华丽，不搞花哨，也不搞雕琢，而是非常的就是清纯朴实生活。那么我觉得呢，就是特别是她的那种隽永跟儒雅，这个确实是可以说，这个自具魅力，这个风骚独领的啊。那么我觉得这种气质啊，是非常代表这个流派的性格特征的。 现代叫现代戏啊，过去是叫时装戏。时装戏呢，当时辰光呢，越剧演得蛮少的。我总归记得第一次我看越剧是姚水娟，搿是搭李易峰是唱小生，两个人头一只，戏名呢，可能我会得记忆错哦，但是我就是看伊个头一只，头一只看落来以后，哎，蛮新颖个。葛末我也可以尝试尝试，年纪轻嘛，胆子比较大。葛末头一只呢，黑雨天堂。黑雨天堂是从个大学生哦，沦落为码头工人，旧社会意味着大学毕业，意味着是失业。葛末哪能办法呢？要伊搿能个跨幅比较大，从古装到埃个时装。葛末我想出一个办法呢，有样学样。一个呢，模仿人家一个叫男个动作，看女人个眼神啊，包括搿个一系列个物事。葛末我到何里搭去有样学样呢？先是大学生，我到大学外头去看看人家大学生样子。搿个辰光大学生侪穿蓝布长衫啊，一根钢笔啊，一撮好像蛮神气搿种个形象哦，先去看。还有一个呢，到舞厅去看看人家穿西装哪能样子。沦落了，做码头工人了，我一点没接触过。到十六铺码头去看人家哦，掼背包。啊，哦，原来掼背包还要唱号子。搿辰光劳动有一种劳动号子，啊，搿去看看蛮好。但是我勿是一次，一空就去，一空就去。搿能样子落来呢，后首头解放以后讲是生活，华生活，哎呀，好像搭我有样学样交关近哦。但是呢，我一有空呢，就往搿种个场所去跑。主要呢，我要收集，现在懂了，素材。实质上从前勿懂，啥个素材啊、华生活侪没个，只晓得是有样学样。因为我身浪是个女个，生得又勿高大，葛末男人个一举一动啊，总要去学一眼嘞。有样学样，甚至于有种剧本里向还出出香烟啊，香烟哪能拿，男人哪能拿，女人哪能拿，侬心里总要有个底。结果呢，解放了以后，哦，原来搿个就是华生活，哦，搿个我又提高了一步。 不难想象，正是由于陆锦花善于观察、勤于思索，才有她在舞台上栩栩如生、不同一般的艺术形象。 《珍珠塔》呢，是传统老戏，是个骨子老戏。那很多名家都唱过，唯独到了陆锦花那里，奇峰突起。有些群众说了，陆锦花把这出戏唱红了。《珍珠塔》，它为什么，它的现在《珍珠塔》里有很多唱段了，它为什么选这个道情呢？它呢，昨天我倒也还晚上他还打电话，为什么要选道情？他有自己的想法。道情呢，因为从源语呢是在唐朝的道教的道曲，就元杂剧、明清这个戏里呢都有穿插的。到了清末民初的辰光呢，这个道曲呢，已经呢被道士在也到了道士伊家这个花园了，花园乞讨个曲调，上下两句。陆锦花呢，小的辰光啊，没有学戏的辰光啊，他的住的上海温州路啊，也经常看到道士有花园唱的道情，所以他跟在后面去听，就几次去听，所以印象很深。一直《珍珠塔》以后呢，他这个想一定要把这个唱道情弄好，道情弄好。所以根据这个曲子，根据这个道教的曲子呢，再加上自己的创造，编进了自己的曲调。 父不认子，兄不认弟，嫂不认叔，妻不认夫啊。苏秦雄话有大志，名不经人不会书。 因为做了官了嘛，侬是假个江湖道士，勿是正式个道士。那么为啥搿个一次我要侬保留一段真正个道情调呢？因为搿个呢，确实是阿拉越剧别个剧种都有个，从老远红一条钩一条钩开始。所以搿曲调呢是简单个，韵味是很足个。葛末我所以呢，希望慢慢叫配强啊，或者哪能，希望侬拿搿个一段唱好。唱个辰光呢，感情要丰富一点。拿侬比古人，对伐？那个叫秦，那个六国封相啊，秦琼，当初受辱，搿种个物事侬要反映出来。 到后来变了情，穷苏秦成了富贵人，六国封相回家转啊，啥是忙坏了一家人啊。白烟烧头顶香盆跪在十里亭啊，奴也没笑结苏秦啊。太重，我得罪侬了；太轻，我口气没出，对吧？又要勿能得罪侬，又要自家出气，那么表演方面呢，用四个字，轻松愉快，但是呢，又要让我出口气，所以呢，半嗲半潮。 由于陆锦花自己呢，她是敢于创造，标新立异，大胆地去演一些越剧原来不敢演的一些剧目，因此呢，这个当时呢，就是她这个剧团虽然名叫少壮越剧团了，实际上呢，就是陆锦花的她的舞台艺术呢，给人一种生气蓬勃、欣欣向上那种创造精神，是感染了大家。所以那个时候我们有一个越剧历史上呢，有这么一个称呼，就是称陆锦花为少壮派的领袖。